আগে আপনাদেরকে আপনারা দেখেছেন প্রচুর পরিমাণ লোক গেছে। আপনারা জানেন যে দীর্ঘ 14 দিন ধরে কঠোর লকডাউন এবং শাটডাউনের কারণে কিন্তু আমরা গরু বেচাকেনা করতে পারি নাই। যারা গরু বিক্রেতা আছেন, তাদের মনে অনেক হতাশ ছিল এবং যারা কুরবানি দিবেন, তাদের মনে হতাশ ছিল যে এবার গরু আসলে কোথা থেকে কিভাবে কিনবো এবং গরুর দাম এবং মান। যদিও আসলে শেষ মুহূর্তে সরকার একটি সুযোগ দিয়েছেন এক সপ্তাহের জন্য আমাদেরকে, এই কুরবানির ঈদকে সামনে রেখে গরুর বাজার বা বিভিন্ন মার্কেট খুলে দিয়েছেন, শুধুমাত্র ঈদকে সম্মান জানিয়ে এবং মুসলমানদের সেই উৎসবটা যাতে উৎসবমুখর পরিবেশে পালন করতে পারেন। তো সেটা কিন্তু আমাদের জন্য ভালো না। আমি এটাও বলবো যে আপনারা যদি আপনাদের স্বাস্থ্যবিধি মেনে অথবা মাস্ক ব্যবহার করে আপনারা সেই বাজারে যান, তাহলে হয়তো আমাদের জন্য শুভ হতে পারে, নয়তোবা অনেক ক্ষতিও হয়ে যেতে পারে। আপনারা জানেন যে প্রতিদিনই এই করোনা আক্রান্তের সংখ্যা বাড়ছে, মৃত্যুর সংখ্যা বাড়ছে। তারপরও মুসলমান হিসাবে সরকার কিন্তু এই সুযোগটা দিয়েছেন যাতে আমরা পবিত্র কোরবানির ঈদ পালন করতে পারি। তাই আমাদের দাবি থাকবো, আপনারা যে যেখানে আছেন, যেভাবে আছেন, যেভাবে চলাফেরা করবেন, আপনারা মাস্ক ব্যবহার করবেন, যতটুকু সম্ভব হয় স্বাস্থ্যবিধি মেনে চলবেন। তাহলে আসুন আমরা এবার গোবিন্দগঞ্জের ছাগলের বাজারের অবস্থা এবং পরিস্থিতি কি আমরা তুলে দিই। অনেকেই দেশ থেকে বিদেশ থেকে জানতে চান ছাগল এবং পশুর দামের অবস্থা কি, এবারের কোরবানির ঈদে কি পরিমাণ ছাগল উঠবে বা গরু উঠবে, সেই বিষয়টি জানতে চান। আমরা সেই চিন্তা করেই কিন্তু সিলেটের ম্যাগাজিন টিভি থেকে হাটে ঘাটে মাঠে সিলেট বিভাগ ঘুরে ঘুরে বিভিন্ন বাজার আপনাদের কাছে উপস্থাপন করে থাকি। তাহলে এবার আমরা জেনে নেব আজকের ছাগলের বাজারের অবস্থা এবং পরিস্থিতি কি। আসুন। ধন্যবাদ। যাই হোক, একদম শর্ট করে আমরা শেষ করে নিব। পবিত্র আসরের আজান হয়েছে, আপনারা যে যেখানে আছেন নামাজের প্রস্তুতি নেবেন। আমরাও ইনশাআল্লাহ নামাজ পড়বো, আপনাদের জন্য দোয়া করব। মহামারী করোনা থেকে যেন আল্লাহ তাআলা আমাদেরকে পানা দান করেন, সেই চাওয়াই আমরা চাইব। তো এখন প্রচুর পরিমাণ ছাগল রয়েছে, প্রচুর ছাগল রয়েছে, আপনারা দেখছেন। তো ভাই সাহেব, বেজার কেনে? বেজার নায় নি, যে সুন্দর হাসি দিছো রে বা। কারণ বেজার মানুষ দেখলে আমার কষ্ট লাগে। ঠিক আছে, হয়। ছাগলর দাম অইছে নি? বেচিছো কটা? মাত্র নি? একটা তো সিগারেটর পয়সা অইতো না। হয়। দাম কিতা কম নি না কিতা? ই জোড়া দাম কত অইছে? 16,000। বেচতা কত? আমার মনে হয় 16 বেচিলতা আসলে। হ্যাঁ, 16 অইলে ঠিক আছে না রে বা দাম? না কিতা? ওই 900 টাকা কেজি পড়ি যিবো জবো করলে। তো যাই হোক, দাম ভালা অইছে, তবে চাচায় কইরা আরো একটু বেশি বেশি বেচতা। আশা তো থাকে উবা। আশা থাকলে লাভর আশা লসও অইতো পারে, মান্না তো নিবায়। নিবায় তো? আচ্ছা, যাই হোক, লাভর আশা লস অইতো পারে। তুমি করো বাবা, আমি কাজ করি, তুমি উবাই করো। টেকা সবে চিনো রে বাবা, তুমি যেলা ইয়া উবাইছো, বুঝা যার দুনিয়া কুন্তা চিনো না, টেকা দিলে ঠিক আছে। যাই হোক, চাচা, তুমার খবর কিতা বা? হ্যাঁ? ইতা গরর নি? লওয়া নি? বুঝছি। না বা চাচা, ইতা মাতিও না, পারে না। ইতা খেতর নয়, খেতর? ও আচ্ছা, আচ্ছা। ই তিনটা কত দাম অইছে? এখানো অইছে না একটা একটা করি? কত অইছে তিনোটা? 3 6 18, তো কত করিবা? হ্যাঁ? 8 দুগুণা 16, 3 আটে 24 নি? মানে মাসো চাইরটা ডিম দে? মাসো দিব কিলা বা বছরো? না, না, বাবুর কিন্তু দেয় না। ও চাচা, তিনোটা 24-এ বেচিছো না? বুঝছি, তে বাজার গরম ইবার। লওয়াত মনে কয় দাম বেশি না নি? লওয়া বেশি মনে কয়। যাই হোক, তাইলে বুঝা যায় যে এবার তো সস্তা দিয়ে তো আর ব্যবসায়ীরা বেচবেন না। এখন ব্যবসায়ীরা বেচতে হলে তো তাদের লাভ হতে হবে। তা লাভ না হলে তো বেচবেন না নাকি? না ফেলবেন খালি? হ্যাঁ? আচ্ছা, ফালার বাটো অইলে ফালন জানু। ভাই সাহেব, কিতা লইতা নি কট্টা? দাম দেখছইন নি? দাম বেশি না কম? শিথিল আছে নি? এটা বুঝা যায় কিনা যাইব? কিনা যাইব? যাই হোক, ছাগলের বাজার, প্রচুর ছাগল উঠছে। ছাগল কিন্তু সব জায়গাত ভালা ছাগল পাওয়া যায় না। সিলেটর কাজী বাজার পাওয়া যায় বেশিরভাগ ব্যবসায়ী। আর ই বাজারো কিছু আছে লোকাল পাওয়া যায়, না নি? লোকাল ছাগল পাওয়া যায়। বাজারের বাইরে গিয়া গরু লইবা না। দাম দর চলের ছাগল। বাজারের আনাচে কানাচে গরু কিনবা না, বিনা রশিদে গরু কিনবা না, পরে বিপদে পড়বা। লোকাল গ্রামগঞ্জে তো বাজার ভালা। হয়, লোকাল আশপাশ থাকি ভালা গরু, যে ছাগল আয়। যাই হোক, দাম কত অইলো? কত অইছে? হ্যাঁ? বুঝছি না। 23,000 দাম। দুইওটা নি? আপনার বেচার দাম কত? আপনার দাম কত কইছইন? 27, 23 দাম অইছে। ইগু দুইওটা খসির না ছাগল? খসি নি, খসি অইলে দাম একটু বেশি অইবো। 23 অইলে, 24 অইলে বেচা যাইবো মনো অয়। না কিতা? পড়তা লওয়া নি? এতা পড়তা আইতো না। তো ইবার বাজার মনো অয় গরম একটু, না নি? না, কিনা তো বেশি অইলে বেচতা অইবা বেশি দামে। অয়, অয়। বাজারও গরম, ইবার রইদও বেশি। একটু সমস্যা অর। কিতা বেটা চাচা? ও চাচা। নাসিরুদ্দিন এবার খাইরা নি তুমি? কিতা আপনার ছাগল আছে নি? কটা? বেচিছো কটা? কত করি বেচলায়? আর লাভ অইছে না লস? বাজারর অবস্থা কিতা? ভালা আছে, দাম ভালা আছে। আচ্ছা। যাই হোক, কিতা খবর? হ্যাঁ? বেচতায় না নি? কত বেচতায়? বড় বড় কারবারি দোকান। তিনোটা কত বেচতায়? ইগুন তো কুরবানি অইবো নি ইগুন? কুরবানি অইতো না নি? দাঁতিছে না নি? চাচা, কিতা ইটা ঘরর নি ছাগল? ঘরর নি? না লওয়া? লওয়া নি না ঘরর? মানে ঘরর ফালা নি? বড় করছি। উত্তরে দক্ষিণে দৌড়াইয়া ধরছি, ধরিয়া তো বান্ধা লইয়া আইছিলাম। ছাগল ধরইন মুতাত, তুমি যদি এমনে দৌড়াও, আস্তা দিন দৌড়া ধরতা, তাই দৌড়াও কেনে উত্তরে দক্ষিণে? না দৌড়াইলে বুঝে নি। ইগুর মালিক কিতা একলা নি আপনে? একলা মালিক নি আপনে? ইটা অইলো, আমি কই, সন অইলো 1300, লাম্বা মাইনগুর 500, সালা দেন ছয়খান, সপুরি সালর কাম, নপুরি রুয়া, মোর ঘরো বাইরে সন্দির রুয়া, টাকা অইলো উকার তোলা, আমরা ফিস করে দিলে বুঝতাম। তো ইটা মালিক একলা নি আপনে? আমার বাবারা সকলে মালিক, দেয় দিব তা হে মালিক। হে মালিক, বুঝছি, বুঝছি। না, আমি আরো কই চাচি সরি করি গেছইন ইটার লগে। ও, তোমার ভাই কোন দিন যাবো? ই আইজকাল যে বুড়া বেটা আছইন, ইতা খুব বাদ, চাচিন্তর ঠগুন বেশি। বেটিরে বুদ্ধি দিয়া, পান খাওয়াই খাওয়াইয়া, ছাগলর বিট কিতা করবা বা, সফা করাইবা, গরুর বিট সফা করাইবা, বাদে দেখবা 1 টাকা অইতো না। ওর সফা অয়। আচ্ছা, এখন জাগাত যাইগি? ইটার দাম কত অইছে? দাম কত অইছে? 7.5। বেচতায় কত? বেচতাম আমি 9। 9 তে আর 10 ফুরাইলা না কেনে? এ 9 কও কুন বাটে বেটা, 10-এ তো কইতায়। তো 10 অইলে তো ভালা, এ, 5 লাগিছে, 5 লাগিছে। 5 লাগিছে। আমি বইছি, বুঝছি, আমি বুঝি। চাচা, চাচা, বুঝরা, অইছে, অইছে, বুঝছো। বুঝিয়া মাতরা, না, বুঝিয়া মাতরা নি চাচা। আসানি বা, নাটক বুলে করো। হ্যাঁ। আসানি? আচ্ছা, রে, বুঝলাম। কটাই মারা গেছে নি? হয়। ওই যে তোমার নাসির বিড়ি খাইলা, ওইটা খাইলা কই? আরে বাবা রে, তুমিও কামলা নাসির বিড়ি, নাসির বিড়ি এবার তুকাও। যাই হোক, ই বেটার লগে মাততে না, আপনারা, আমি তোমার লগে মাতি, বালা দুই এক কথা হুনমুনে। দামও মন নি গরু, ছাগল দামর নি? ই জোড়া কত দাম অইছে? ফালাইন বাবা। হ্যাঁ? 18 দাম অইছে। 9 দুগুণে 18, দুইটা কয় কেজি অইবো? 24 কেজি অইবো না নি? তো বেচতা কত দে? 22,000, 18 দাম অইছে, 22, আরো 4,000 দরকার বেটা, ওটা উঠবো নি? দাম অইছে নি রে? বাজারর অবস্থা কিতা, খারাপ না বালা? বালা, দাম কত অইছে? 18-19 অইছে নি? বেচতা কত? 25। কয় কেজি অইবো? আধা ঘন্টা যদি লাগাই তো ওজন কইতে, এতে তো আর বেচতা পারতা না গরু। কাস্টমার আইলে গুরুত্ব কইতে। গুরুত্ব কইতে। আস্তা দিনর মাঝে কেউ ওজন জিগাইছে নাই তোমারে? জিগাইছে। তে এই সময় দুন করলা না, তুমি যদি ওজনও দুন, হ্যাঁ? এরা কথাটা দেখে নিতেছে, আমরা কি আর অত জিগাই নে। আচ্ছা, দামর অবস্থা কিতা বুঝো? আছে এক মতো। দাম মানষে বালা করে না কম করে? বালাই করে। বালা করলে বেচলায় না কেনে? আমরা তো অইছে না তো বালা। কর্তা অইছে না। দেখ, তুমি কিনা মনে হয় বেশি না নি? এটা ছাগলর দাম বাজার গরম মনে হয়। গরম নি বাবা হিসাব? হ্যাঁ? বাজার গরম। বাজার গরম নি? কিনারায় আছে নি? আচ্ছা, আচ্ছা। যাই হোক, খারাপ নায়। যাই হোক, ছাগল, বহুত ছাগল উঠছে, দেখরা নি? ছাগল যদি কিনতা চাইন তো না, ইটা কিতা বেটা? খালি নাসির বিড়ি কিতাই ভাই, আমি বুঝলাম না। ইটা জোর নাই নাকি? ইটা টেনশন টেনশন নাই নি? দেখি। যাই হোক, প্রচুর পরিমাণ ছাগল আছে, ছাগলের অভাব নেই, কমতি নেই ছাগলের। আপনারা দেখেন অনেক সুন্দর সুন্দর ছাগল, ছোট বড় ছাগল। আপনারা চাইলে ছাগলগুলো ক্রয় করতে পারেন, ক্রয় করে নিতে পারেন, কোনো অসুবিধা নেই। আপনাদের জন্য আমরা গোবিন্দগঞ্জের বাজার দেখিয়েছি। আবার এই বাজারটি হবে ঈদের আগে আর একদিন সোমবার, বৃহস্পতি এবং সোম, এই দুদিন থাকে ঈদের বাজার। অবশ্যই আপনারা দেখেছেন যে রেল লাইনের উপরে এই বাজারটি, ছাতক সিলেট বা সিলেট টু ছাতক লাইনের উপরে রয়েছে এই রেল লাইনের বাজারটি। তো এখানে শুধু ছাগল না, ভেড়াও আছে, আপনারা দেখছেন ভেড়াও উঠেছে। আমরা চেষ্টা করছি আপনাদেরকে দেখানোর জন্য শর্ট করে। তো দাম একটু বেশি, আমরা যেটা বুঝলাম যে এটা তারা কিনেছেন বেশি দামে, বিক্রিও করতে হবে বেশি দামে, এটাই বুঝতে পারলাম আমাদের অনুমান থেকে। সবাইকে ধন্যবাদ জানিয়ে বিদায় নিচ্ছি। আমি আমির হোসেন সাগর, আবারও দেখা হবে, কথা হবে। সেই পর্যন্ত আপনারা দেশে বিদেশে যে যেভাবে আছেন সবাই ভালো থাকবেন, সুস্থ থাকবেন। আর বিশাল এই ছাগলের বাজারে আসবেন, এসে আপনার পছন্দের ছাগলগুলো আপনারা ক্রয় করে নিয়ে যাবেন। ইটা কি জাত বা ভাই সাহেব? খাসি নি? ইটা খুব সুন্দর খাসি। আমি লইতাম নায়, আমি লইতাম নায় বেটা। আমি তোমার ছবি তুলতাম না। ইটা কত দাম অইছে? দাম অইছে নি? বেচা লাগে কত? লওয়াইন না জো? লওয়া নি? ও, খুব সুন্দর বা ইটা দেখা যায়। আচ্ছা চাচা, কও চাই রে বাবা, আজকে ইবার কিতা লওয়ার দাম বেশি অইছে নি ছাগলর? ছাগল বিকার না বাবা। হ্যাঁ? ছাগলর দাম বেশি নি ইবার? টান আছে বাজারো। ও। চাচা কিতারা যাইরা কিনি বাজার করিয়া? কেনে অত সকাল কেনে? গরু উরু কিনতা না নি? মাছ আর মুরুগ লইছইন আজকে? ইতা মুরুগর দাম কিলা? দেশি নি? দেশি নি? এ তো ভালা অইছে দেখা যায়। 300 করি অইলে তো ভালা অইবো। মাছ কি জাত? ইলিশা নি, ইলিশা, ইলিশা। 1700 টাকা। দেশি নি, দেশি? দেশি অইলে ঠিক আছে, তারপরেও দাম বেশি। জি, ইনশাল্লাহ। তো যাই হোক, ছাগলের বাজার না, ছাগলের না, ছাগলের হাট। ছাগলের হাট বা। ও, ছাগলের হাট, মানুষর তো আছে জানি বাজারো। খোয়াত ভুল অই যায় অনেক সময়। ঠিক আছে না? এই আপনে অতটা লইয়া বইলা কিলা? দাম দর অইছে নি? বেচছইন নি একটা? এ তো তোমার কপাল খারাপ। ও বেটার কপালর লগে ঘষা মারো, বেটা। সইদারে ধরিয়া দিব না, তিনে তাকবার লাগি দিলে বলে। খারাপ বাপুত। খারাপ বাপুত নি? ও ওরা নি? এরা বাপুত নি? এরা সমান সমান লাগে। যাই হোক, আমরা আসলে আজকে আপনাদেরকে ছাগলের বাজারের অবস্থা এবং পরিস্থিতি তুলে ধরলাম। আমরা এখানে বিদায় নিচ্ছি। সবাই ভালো থাকুন, সুস্থ থাকুন, নিরাপদ থাকুন, নিরাপদ রাখুন, আর আমাদের ভিডিওগুলো শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন। পরবর্তী ঈদের আগ পর্যন্ত ছাগল এবং গরুর হাট দেখার জন্য আমাদের চ্যানেলটি সাবস্ক্রাইব করবেন, বেল আইকনে ক্লিক দিয়ে রাখবেন। ধন্যবাদ আপনাদের সকলকে। এটা কোন চ্যানেল? এটা সিলেটের ম্যাগাজিন।